హాయ్ హలో ఫ్రెండ్స్, మా ఊరి బయట ఉన్న చిన్న పూల తోట, అదేవిధంగా ఆ తోటలోనే పక్కన నీటి కుంట, పిల్ల కాలువలు, రకరకాల చెట్లు. ముఖ్యంగా ఏది ఉందంటే అది ఒక ఎత్తైన తాటి చెట్లు. భలే అందంగా ఒక కృష్ణా జిల్లా మాదిరి అంత అద్భుతంగా ఉండండి మా ఊరి బయట. చూడండి, రకరకాల చెట్లు, పూల చెట్లు, జామకాయ, మామిడికాయ, అదేవిధంగా బాదం చెట్లు, రకరకాల చెట్లు మా ఊరికి నిదర్శనం. ఫ్రెండ్స్, చూస్తున్నారు కానీ ఎవరే కానీ సబ్స్క్రైబ్, లైక్ చేయడం లేదు.